އަޅުންމެންގެ މި ހަފްތާގެ ހާއްސަ މެހެމާނަކީ އޮޕަރޭޝަން ތިއޭޓަރގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ފަރާތެއް. ދިވެހިރާއްޖޭގަ ހުރި ސިކުނޑިއާ މައިބަދަ އަދި ނާރުތަކުގެ ހަމަ އެކަނި ސަރޖަން، ޑޮކްޓަރ އަލީ ނިޔާފް. ތެދުތެދަށް ބުނަންޏާ އެންމެ ފުރަތަމަ ކިޔަވަން ބޭނުންވީ ނިއުރޯ ސަރޖަރީއެއް ނޫން. އަޅުގަނޑު އެންމެ ބޮޑަށް ބޭނުންވީ ޓްރާންސްޕްލާންޓް ސަރޖަންއަކަށް ވާން. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ނިއުރޯ ސަރޖަރީއަށް ލޯބި ޖެހުނީ އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރާ އަދި އަޅުގަނޑަށް މިހާތަނަށް ދިމާ އެންމެ ރަނގަޅު އެއް ޕްރޮފެސަރ ޑޮކްޓަރ ސުޝިލް ޝިލްޕަކާރް. އޭނަގެ ކިޔަވާދިނުމާ، އޭނަގެ ހުނަރާ، އޭނަ މަސައްކަތް ކުރާ ގޮތާ، އެއީ ކަންނޭނގެ އަޅުގަނޑު ރޯލް މޮޑެލްއަކަށް ބަލައިގެން ފެށުނު ގޮތަކީ. އައުޓްކަމް ހުރިހާ ފަހަރަކު ރަނގަޅު ނޫނަސް އެ ސަލާމަތްވެގެންދާ އެކަކު ފެނުނީމަ އެ ލިބޭ އުފާވެރިކަމަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ނިއުރޯ ސަރޖަރީ ބޭނުންވި ހަދަން. ސަރޖިކަލް ކޭސްއަކާ އެކީގަ މަސައްކަތް ކުރާއިރު އަޅުގަނޑު އޭގެ ތެރެއަށް ވަދެގެން ދެވުނީމަ އަޅުގަނޑަށް ވަގުތު ދާގޮތް ވެސް ނުވެސް އިނގޭ. އެހެން ކިތަންމެ ބުރަވިޔަސް ވެސް އެއިން އިހުސާސެއް ނުވޭހެން ހީވަނީ. ރާއްޖޭގަ އަނެއް ބަލްކް އޮފް ސަރޖަރީ ނިއުރޯ ސަރޖަރީގެ ތެރޭގަ މިހުންނަނީ ސްޕައިން. 80% ވަރު ސްޕައިން. ދެން ބްރެއިންގަ މިހާރު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ބޮޑަށް ފާހަގަކުރެވިގެން އުޅެނީ ބްރެއިން ޓިއުމަރ ވެސް ތަންކޮޅެއް ބޮޑަށް ފާހަގަކުރެވޭ. އެކަމަކު އެންމެ ކޮމަންކޮށް 2014ން ފެށިގެން 2018 ހިސާބަށް ޓްރޯމާ، ދެން ސްޓްރޯކް ވަރަށް ގިނަ. އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑު ބްރެޒިލްގަ އަޅުގަނޑުގެ ފެލޯޝިޕެއްގަ އަޅުގަނޑާ ދިމާވި އެތަނުގެ ހަމަ ފުދޭވަރަކަށް މަތީ ފަންތީގެ ނިއުރޯ ސަރޖަންއަކަށް. އޭނަގެ އަމިއްލަ އާއިލާ މެމްބަރެއް ސިކުނޑީގެ ލޭހޮޅިއެއް ފަޅައިގެން ގޮސްގެން އޮޕަރޭޝަން ކުރަން ގެންގޮސްގެން އޭނަ އެ އާއިލާ މެމްބަރު ގޮވައިގެން ދިޔައީ ބްރެޒިލްގަ ހުރި އެންމެ މޮޅު މީހާ ކައިރިއަށް. ގޮސް އޮޕަރޭޝަން ކޮށް ނިމުނު އިރު ދެލޮލުގެ ފެނުން ވެސް ދިޔައީ. އެއީ ދުނިޔޭގެ ހަމަ އެންމެ މަޝްހޫރު އެއް ނިއުރޯ ސަރޖަން ކައިރި. އެހެން ކޮމްޕްލިކޭޝަންއަކީ އަޅުގަނޑުމެންނަށް މިނިމައިޒް ކުރެވޭ އެއްޗެކޭ ނިއުރޯ ސަރޖަރީގަ އެއްކޮށް ނުއެއް ހުއްޓުވޭނެ. އެހެންވީމަ ކޮމްޕްލިކޭޝަން ނުވާނެ ކަމަށް ވަންޏާ ނިޔާފް މިހާރު މަސައްކަތް ދޫކޮށްލާފަ ރަށަށް ދާށޭ ބުނީ. އެހެންވީމަ ކޮމްޕްލިކޭޝަން އެއީ ހުންނާނެ އެއްޗެކޭ. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ޗެލެންޖިން އެއްޗަކީ. ޕަބްލިކަށް އަދިވެސް ގަބޫލުކުރަން އުނދަގޫ، ކޮމްޕްލިކޭޝަން އެ ވަނީ ހުރިހާ ފަހަރެއްގެ އިހުމާލުންނޭ. ކޮމްޕްލިކޭޝަން ވަނީ އެ ސަރޖަރީގަ ބަލިމީހާގެ ހަށިގަނޑު ހުންނަ ގޮތާ، ސަރޖަރީގެ ޓެކްނިކަލް ޑިފިކަލްޓީއާ، އަދި އެ ބަލި އެ އައި ގޮތަށް ބައްޔާ އެކީގަ ސިކުނޑީގެ ނާރުތަކަކަށް ގެއްލުން ލިބިފުރިއްޖިއްޔާ އަޅުގަނޑުމެން އެއްޗެއް ރަނގަޅެއް ނުކުރެވޭނެ. އެކަމަކު ގެއްލުން ލިބެމުން ދާ ގެއްލުން މަޑުޖެއްސުން އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ. ނިއުރޯ ސަރޖަރީއަކީ އަޅުގަނޑުމެން މިހާރު މި ކުރާ ނިއުރޯ ސަރޖަރީގެ ސަބް ސްޕެޝަލިޓީތައް އެހާ ބައިވަރު. ކުޑަކުދިންގެ ހާއްސަ ޕީޑިއެޓްރިކް ނިއުރޯ ސަރޖަނުން، ބްރެއިންގެ ވެސަލްސްތަކަށް ހާއްސަ ނިއުރޯ ސަރޖަން، އެންޑޮސްކޯޕަށް ހާއްސަ ނިއުރޯ ސަރޖަނުން. އަޅުގަނޑުމެން މީ ޖެނެރަލް ނިއުރޯ ސަރޖަންސް. އެކަމަކު ދެން އަޅުގަނޑުމެން ވެސް ކޮންމެސް ވަރަކަށް ޓްރޭނިން ހެދިފުރީމަ އެންޑޮސްކޯޕް އެއްޗިސް ބޭނުންކޮށްގެން ބްރެއިން އަދި ސްޕައިން ސަރޖަރީ ހެދުނަސް ވެސް އޭގެ އަދި އެންމެ މުހިއްމު ބޮޑެތި އުނދަގޫ ސަރޖަރީތައް ވެސް އެންޑޮސްކޯޕުން ކުރެވޭ ހާލަތަށް ރާއްޖެ އައުން އެއީ އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ.